เว้าว่าแฮงเด้อตัวเด้ สบายดี มันย้านเขาเอาเสียง มานับเหรียญ สอง กันเนาะ มัน หนึ่ง ใส่หัวให้อีแก่เว้าแทน เว้าว่าไปเบิด สอง นี่แหละเขาว่าขี้ย้าน สาม พวกขี้ย้าน เอาแท้ๆ แล้วบ่ได้มีหยังดอก สี่ อยากแข่งอยากอวดอะ กูก็บ่ได้ว่าดอก แข่งให้มันทันกูเด้อ ห้า ยินบ่ แข่งให้มันทันกู หก อีพวกอิจฉาตาร้อน อีพวกมีความสุข เจ็ด ส่วนบักสับปะเลิดก็จำกัดเวลาสิไลฟ์สด แปด 2 ชั่วโมงเด้อว่าซั่น เบิดบัตรเติมเงินละติ เก้า เบิดบัตรเติมเงิน คนกูเว้ากูว่าหยังมีแต่แก้พวกเหี้ยนี่เว้ยเนอะ มันมีแต่แก้ แก้ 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 พวกอิจฉาตาร้อนชาวบ้านชาวเมืองนี่ 11 พวกเหี้ยนะ แก้ก็แก้ แก้ผู้หา 12 ฟันก็จนวิสิย่ำเข่าเคี้ยวเข่าแล้ว สายตาแสงตาก็เป็นหุงนะ ผัวก็เลี้ยงบ่เต็มเม็ดเต็มหน่วย มันคืออะไรกันเนี่ย พวกมีปัญหาทางจิตทางใจ ปวดหัวเขาเบิ่งซอกกูได้ดีแท้ดีว่า ไปให้มันทันกูล่ะ เดี๋ยวกูสิไปซื้อทองเด้อ กูสิไปซื้อทองเด้อ สู่ไป สู่ไปซื้อคือเด้อ เด้อ ก๊อปปี้กูให้มันทันแน่ ยินว่า เดี๋ยวกูเข้าไปห้านทองนี่ กูสิซื้อให้เบิ่งเด้อ ห้า ซื้อแล้ว ซื้อแล้วไปซุบไปใส่ ไปซื้อ ยามเข้าไปห้านทองหั่นไปซุบใส่มือเด้อ แล้วก็จ่ายเงินสดๆ ให้เขาเบิ่งเด้อ แม่นสิไปเอาภาพแข่ง แปด ภาพแข่งที่เว็บไซต์มาลงอวดลงแสดงคืออีตากอเด้อพวกมึงน่ะ เก้า เข้าใจหรือยัง เตรียมตัวไว้เด้อ อย่าดิ้นแล้วกูไปซื้อคำน่ะ 10 11 12